I love Mama Cloud. Cherry. Okay, bye. మార్కెట్ ఈడేదో అంటాను మళ్ళీ ఇది అందరూ దాన్ని పిసికేస్తున్నారు. నన్ను ఎవరు పట్టించుకోవట్లేదు. ఆ మార్కెట్ చూడండి. అదే మా చెర్రీని కూడా చెర్రీ లెట్స్ గో టు ది అదర్ సైడ్. దీన్ని పిసికేస్తాను లోకల్ వాళ్ళు. చెప్పులు చూసుకోవచ్చు. ఈడెవడు చూడు, అది ఈడెవడు చెప్పులు ఈడును అందరూ పిసికేస్తుంటారు. మంగనా కొడుకులు అందరూ పాపం. చెర్రీ గారి ఫ్యాన్స్ అంటారు. ఇది నన్ను ఎవ్వరు పట్టించుకోవట్లేదు. అడవిడ అక్కడ పులిహార పోలే బాగుంది. వెజిటేబుల్ మార్కెట్ అది